เว้าอย่างตัวดี ถ้าถืกรางวัลที่หนึ่งก็สิเซาซื้ออยู่เด้ แต่ถ้าบ่ถืกอะ เฮาก็สิซื้อไปเรื่อยๆ เรื่อยๆ เรื่อยๆ จนกว่าเฮาสิถืกพู้นเด้ สาวพรออกมาไฮ่มานาจ้ามื้อนี้ ล่ามงัวเสร็จแล้ว ก็เลยมานั่งซาวฮ่วม อันพ่อแม่พี่น้อง พากันไปเบิ่งไปจ้ะ ภาพยนตร์น่ะแหม เรื่องสัปเหร่อ เพิ่นเฮ็ดดีดี สาวพรน่ะมักแฮง ตอนที่อ้ายเสียงเพิ่นถอดจิต ถอดไปหาผู้สาวก็ได้ อย่าว่าจั่งซั้นจั่งซี้ดอก สาวพรละทุกข์ยากแฮง เงินทองก็บ่มี อันนี้ละบาดนี่ ความหวังสุดท้าย แม่นมื้อของสาวพรแล้วล่ะ สาวพรที่ถอดจิต ไปหาตัวดีจ้ะ บ่เว้าหลายดอกจ้ะ มันสิค่ำก่อน ก่อนไปหาตัวดีเบิ่งกันนะ มันสิไปได้คือในหนังบ่ นี่สาวพรเตรียมมาแล้ว ใบม่วง เข้าไป เดี๋ยวไปถอดจิตจ้ะ ย่างออกไปนาก่อนนะ หาบักหุ่งมาตำก่อน โอ้ ป๊าดโธ่ ต้นไม้ต้นสัก ต้นหยังมาใหญ่คักแท้ ปาดปาดปาด ใหญ่คักใหญ่แน่ ปาดกอดกับบ่ฮู้ ขออนุญาตเด้อบาดนี้ ได้แล้ว ได้แล้ว ได้หม่องแล้ว ขอไม้สักไม้งาม ขอตัวดีจักคราวก่อน ห่าเทื่อโชคดีโชคหมาน สาธุเด้อ ตัวดีตัวหมานเด้อ ขอจักงวดเด้อ ต้นสักทองใหญ่เอ้ย ออกไปเนาะ ออกไปเนาะ ปาด ได้ละบาดนี่ ปาด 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 แดงจึ่งขึ่ง โชคดีโชคหมานแท้ ปาด ปาด ขอได้อีหลีตัวนี่ แดงจึ่งขึ่ง อย่าจื้อบาดนี่ บ่ซื้องวดนี้ งวดหน้าก็สิคือเก่า บ่มีอิหยังมาการันตีได้ดอก ว่าเฮาสิเซาซื้อ มีความสุขกับปัจจุบัน มีความสุขกับตัวที่ฝันได้ มีความสุขกับตัวที่เฮาเลือก สาวพรไปจัดหนักเก่าก่อนเด้อ โทรหาเจ๊ก่อนจ้ะ